여러분 안녕하세요. 식감 좋은 영어 학습 아삭 영어입니다. 오늘은 29번을 빠르게 정리해 볼게요. 긍정적이든 부정적이든 우리의 부모님과 가족들은 강력한 영향력입니다. 우리에게. 즉 우리에게 강력한 영향력을 끼치는 존재라는 거죠. 우리의 부모님과 가족이. 하지만 요건 이제 도치가 된 거예요. 원래는 우리의 친구들은 입니다. 더 강력합니다. 근데 훨씬 더 강력합니다. 이건데 보어를 앞으로 끌고 왔고 동사와 주어의 위치가 바뀐 도치 구문이에요. 그래서 이걸 더 강조하고 싶은 거예요. 훨씬 더 강력합니다. 특히 우리가 어릴 때 훨씬 더 강력해요. 우리의 친구들이. 이 말은 무엇이냐면 위 문장과 연결을 해보면 우리의 부모님과 가족은 우리에게 아주 강력한 영향력을 끼치는 존재잖아요. 그러니까 이번에는 우리가 어렸을 때, 특히 우리가 어릴 때 우리의 친구들은 그보다 더 훨씬 더 강력한 영향력을 끼치는 존재라는 거예요. 됐죠? 우리는 자주 선택을 합니다. 친구를 어떤 방식으로 좀 확장시켜 나가는 방식으로 우리의 정체성을 확장시켜 나가는 방식으로 친구를 선택을 해요. 우리의 가족 넘어. 다시 한번요. 우리는 자주 종종 우리의 가족 너머로 우리의 정체성을 확대시키기 위한 방법으로서 친구들을 선택을 합니다. 그 결과 압력이 할 것 같습니다. 강해질 것 같습니다. 압력이 be likely to 부정사는 할 것 같다. 강해질 것 같습니다. 거세질 것 같습니다. 어떤 압력이냐? 부합해야 한다라는 압력. 그 표준, 여기는 이제 기준 또는 이제 기대감이죠. 친구들의 그리고 다른 사회적 집단, 친구들과 다른 사회적 집단의 기준과 또는 표준과 기대에 부합해야 된다라는 그 압박감이 어, 강해지겠죠? 강해질 것 같다. 예, 주디스 리치 해리스라는 사람이 누구냐면요. 발달 심리학자인 이 주디스 리치 해리스라는 사람이 주장을 해요. 대절 전체를. 세 가지 주된 힘이 꼴짓는다. 우리의 발달을 꼴지어준다라고 말을 하는데 즉 우리의 발달에 세 가지 힘이 작용을 한다는 거죠. 첫 번째는 개인의 기질, 그리고 우리의 부모님, 그리고 우리의 또래들. 그런데 그녀가 주장하기를 또래의 영향력이 훨씬 더 강력하다라는 거예요. 부모님의 그렇죠. 이거는 the influence를 가리켜요. 부모님의 영향력보다 훨씬 더 강력합니다. 그렇죠? 또래의 영향력이 부모님의 영향력보다 훨씬 더 강력하다라고 그녀는 주장하죠. 그녀가 말하기를 세상은 어떤 세상이냐? 아이들이 그들의 또래와 함께 공유하는 그 세상은 어떤 것이냐면 것입니다. is what 것이에요. 그다음에 이제 이건 더띵 대시니까 what 뒤에 shapes, modifies and determines 이렇게 병렬 구조가 돼요. what 1번, 2번, 3번 꼴 지어주고 수정하고 그다음에 결정해주는 것이래요. 다시 한번요. 아이들이 그들의 또래와 함께 공유하는 그 세상은 어떤 것이냐면 꼴 지어주는 것, 수정해주는 것, 그리고 결정해주는 것이래요. 이제 무엇을 꼴 지어주는 거냐면 그들의 행동을 꼴 지어주는 것, 그 다음에 수정해줘요. 성격 또는 특성을 그들이 가지고 태어난 어떤 특성을 수정해주고 그리하여 결정을 해줘요. 사람의 종류를, 즉 어떤 사람이 될지를 그들이 앞으로 될 그 사람의 종류, 즉 그들이 어떤 사람이 될지를 결정하게 된대요. 언제요? 그들이 성장했을 때. 다시 한번요. 아이들이 그들의 또래와 함께 공유하는 세상은 그들의 행동을 꼴지어주는 것이고 그들이 가지고 태어난 그 특성을 수정해 주는 것이고 그리하여 그들이 성인이 되었을 때 그들이 될 종류의 사람,
그들이 어떤 사람이 될지를 결정해 주는 것이라고 그녀가 말한대요. 네, 지금까지 공부한다고 고생 많으셨고요. 최소 5번 이상 복습하는 거 아시죠? 네, 좋은 성적 받길 바라겠습니다. 감사합니다.